สวัสดีครับผม มากินข้าวนำกันพี่น้อง เอ้ย ต้มซุปเปอร์ตีนไก่ กับลาบงัวมาจากงานเพาะเขาเจ้าเมื่อกี้ มาจากเพาะทางดง ไปเพาะงานเขาเจ้ามากับน้องบีเมื่อกี้ แม่นพี่น้อง แต่ลาบงัวมาสองถุง ลาบงัวงานแต่งพี่น้อง จวดจาดครับผม งานแต่งบ้านเฮาก็กินลาบงัวนะพี่น้องเนาะ ลาบงัว เนี่ย ครับผม กับอันมื้อนี้น้องบีได้ต้มตีนไก่ ต้มขา ไป ไก่นะ ต้มขาไก่ กินลาบงัวแซ่บๆครับผม ลาบงัวงานดองเขาเจ้าหาข้าวหาน้ำให้กินอยู่ แต่ว่าตาหน่อยฟ้าวโพด ก็เลยบ่ได้กิน ก็เลยเขาเจ้าเลยห่อให้ครับผม โอ้ ซัดบักสองซาวเข้าไป โอ้ ฮ้อนท้องวาบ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  ไปกินข้าวนำกันครับผม มากินข้าวนำกันพี่น้อง ลาบงัวงานแต่ง ต้มขาไก่ ไปขอเขามา ไปขอเขามา เขาเจ้าหาข้าวให้กินอยู่ บ่ค่อยได้กิน คนหลาย ไม่ โอ้ กินโลดบ่เป็น จริงเหรอ โลดพัดประตู เติมโลด พริกดิบ แล้วก็ พริกดิบ เก็บมาอยู่ได้หลาย อยู่สวนเฮา อยู่ในถุงบักนาว บ่เผ็ด บ่เผ็ด น่าสิกิน มีต้ม มีหยัง มีเหล้าพร้อม คนหลาย กินเหล้าอ้วนอัวโพด ต้มปลาล่ำย่างคากัน ปลาล่ำเนี่ยน่ากินว่ะ ไม่พากันออกมาย่างเขาหรอก แต่เวลาตีดิ โอ้ย แก่ นี่ทำยังไง เดี๋ยวเพิ่นอยู่งาน ไปซื้อน้ำแข็ง แข็ง โอ้ยเนี่ย หากันลูกเปื่อยๆ โอ้ย อ้าว อะไรกูเผา ให้เฮ็ดใจยายเด้อบัด ยาย มันแข็ง มันลงยาก เอ้า อันนั้นไม่ก็อยู่ใกล้ๆกันหรอ ฮะ คืออีหนองพิมพ์บ่ แบกแล่น คือพิมพ์ หน่อยนะบ่ จังหน่อยมันสิพูดออกมา น้ำมันจะหมดไปเลย บ่หรอก ผัดนก ผัดนกน้องดี ผัดนกเด้อ หมู่กลับเลยตัวเดียว กลับแล้ว ไปงานเขาอะเหรอมา จ้า แม่งละ บ่กินจังได๋ ไปเที่ยวงานแห่เทียนบ่ ฮะ พิมพ์ ไปอยู่ งานแห่เทียนเสแหม ไปเบิ่งเขาเจ้าฟ้อนบ่ลูก เดี๋ยวไม่เขาขบวน นี่ก็ได้ โอ้ ออกอยู่เลย พริกปังหนึ่ง มันสิเผ็ด เผ็ด เผ็ดอยู่นะ เผ็ด หน่วยหนึ่ง บ่ แม่กัดบักพริกดูสิ ครับ อันนั้นหมดแล้ว ครับ นี่ก็มันก็ขึ้น บ่แม่น หอยแม่น หอยเผือก หอยกินกับข้าวเจ้า หอยดอง ย่างอยู่บ่ได้เฮ็ด หอยนี่เป็นยังไงเด้อ นี่เป็นยังไงงาม ตำมันดีแล้ว ตำหอย ตำหอยดองเลย ซื้ออันนั้นมาที่ล่ะ ซื้อกุ้งมาตำใส่กัน ซื้อกุ้งสด มีตำมื้อคืนไหม มันนั่นทายลงไหม มีเฮ้าไหม มีเมี่ยงนอก เป็นตำ ทั้งตำทั้งยอด กะเลิงเอ้ย แม่ลิ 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 ลิใหญ่เผา แม่ลิเรื่องสวรรค์ เขาใส่ได้ลูก ยายลิเฮาอยู่เทิงสวรรค์พู้น อันนี้ยายลิ หลานยายเพ่ง จะมือพร้อม อันไหนมีเลี้ยงเรา คือ ลูกน้องสาว ยาย เอาหมดเลย เอาหมดหั่นล่ะ คำเดียวเลย เนี่ย ผู้ใดว่าผู้ใดบ่มีเลือดเพิ่นเนี่ย เลือดหนังเลือดจาง โอ้ มื้อนี้เพิ่นไปพุ่นเติ้งเนี่ย ตัดเขาอะ ตัดเขา ตัดเขาหน้าแม่จ้อย หมู่บ้านเพิ่นก็แล้วแล้ว แม่จ้อยมาถามอยู่ อยู่หลังบ้านละจ้อยพุ่นน่ะ ไร่ละ 300 น้ำมันเฮา ก็เฮ็ดเอาโลดเอาหลาวพุ่นน่ะ อันนี้ไปหาเฮ็ดเอา สิอยู่หยังไม่ป้า ร้านนี้นะตัดเขาละ แม่น เขาเจ้าตัดหญ้าตัดเขา เราตัดแล้วแล้ว แจ่มว่านของเรา ค่ำๆ บ่ได้อยู่ได้เซาแล้ว โอ้ ดี ก็ของดีแล้ว เลี้ยงน้องบ่ใหญ่ ฮะ เลี้ยงน้องบ่ใหญ่เด้อเจ้า เด้อ บ่ใหญ่ก็ บ่ใหญ่คืออ้วนเนี่ยก็ได้เนาะ ไอ้อิหยังก็อีหล่ะ เออ เลี้ยงแม่บ่ใหญ่ ไกลปานใดก็ยื้อถึงพี่น้อง เลี้ยงลูกบ่ใหญ่ เอ้า จะเอาความใดมาเว้า อย่าเด้อลูก บ้า ต้องบ่ดี ที่หลายกินขาไก่ อย่าบ่ใหญ่ อย่าเด้อลูก แม่เลยไปเปื่อย แม่ต้มเปื่อย ต้มน้ำได้ ต้มลงสิ เจ้าไก่ตำ แม่อิ่มแล้ว อิ่มแล้วไปกินน้ำล้างมือนะลูกนะ ตำขาไก่ลงสิ เอา ล้างมือนำ ต้องใส่ไข่ก้อนเดียว หาตักบ่ โอ้ บ่บอกเขาใส่ให้ ถ้ามาที่ท่านผมต้องขอใครกินเตะข้าถุง ตักใส่หลายๆเด้อ เจ้า ไปอ่ะ พี่น้องก็กินก้อนอ้าย ธุรกรรมเนาะ เอา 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 นั่นเลี้ยงน้องบ่ใหญ่เด้อ ครับ ดูถุงนั้นก็หลายอ่ะ มันละละบัน ดูเหรอ ย่านแย่งไหม ปักแมวอ่ะ เอ้ย น้ำลายกูเลย เรื่องหยังวะ อย่าลมพัดแห้งหลายลูก พิมพ์ ที่มันเปิดประตู น้องมาก ขาไก่ลูก เอาอยู่ปะ มากินขาไก่หรอ มาตัวเดียวก่อน เอาไว้ก่อน บ่เอา แกงขาไก่เลย แกงขาไก่ มันแค่หน้าร้าน มันแค่หน้ากูเดียวกูเอง บ่อึด บ่ มันหลายเยอะเกิน มันเครื่องในมันหลาย สั่งเขาเจ้า กินแนวใดเด็กน้อยนี่กิน กำลังฟักใส่จานให้เพิ่น ก็เลยฟังสั่งเพิ่นเลย โต๊ะเขาเยอะหรอก ไม่เหมือน เบาเขา อิ่มบ่ลูก อิ่มแล้ว แม่ถาม ถ้าน้องเอามาไปกินที่ไหนอะ กานกล้วยบ่ ไปหรอก มากานกล้วยเบิ่ง มันยังเฮ็ดให้บ่ เห็นอ่างมันพูดอยู่เตียง ไม่บ่เฮ็ด ตัดกันให้มันหมดเนาะ กินเหรอ กินครับ สุดยอด กินบ่นั่นก็ได้ กิน โอเคพี่น้อง แซ่บๆ ครับผม สุดยอดเลย กินข้าวยามมื้อเช้า ได้เพลงแคนขาไก่จวบจาบจวบจาบอยู่ บ่ปากบ่เว้าเลย บ่ปากบ่เว้าเลย แคนขาไก่ เพิ่นสิไประยองอีกอยู่ อาทิตย์หน้า บอกลุงมืดมาเอาอยู่ครับ ยาย เดี๋ยวเข้าพรรษา ลุงมืดแล้วสิมาอยู่เด้อ พี่อ้ายสิมา ว่าพี่อ้ายมันสิขึ้นมาฮับเอาเจ้าไประยอง เขาสิฮับมาเที่ยว เดี๋ยวเขาจะมาส่งดอก เข้าพรรษา เข้าพรรษาเขาหยุดงาน เขาหยุด ไปละว่า เอ้า ก็โรงงานเขาหยุด เฮ้ย โทรมาเสียเลย บ่โทรมาจังได๋ เขาโทรมา เจ้าบ่เห็น เจ้าบ่มีโทรศัพท์ เจ้าก็บ่รู้ล่ะยาย แต่งตัวไว้เด้อ เดี๋ยวเขามานี่ อันนั้นเด้ เก็บเสื้อผ้าบ่ทันเด้ หาเสื้อผ้าบ่พ้อเด้ ฮะ สิ้นเอาไปจักตรง ฮะ สิ้นเอาไปจักตรง บ่ไปหลายแล้ว เอาไปหลายเด้อ เขาบ่ให้อยู่ดอก ก็รับไปเที่ยวแล้ว แล้วเขาจะเอาสิมาส่งคือเก่านั่นล่ะ ไปอยู่บ่ ฮะ ไป เขามาส่งกู ทั้งเทื่อเขาเฮ็ดงานเขาก็บ่มาส่งเด้ ออกพรรษาพุ้นแล้ว ออกพรรษาได้อยู่บ่ โอเคพี่น้อง ฟืนก็เรียบร้อยหมดแล้ว บ่ได้ยากเด้บัดนี้ ผือก็ซอยหมดแล้ว ฮะ กูบ่ไปพร้อม เขามาฮับอีหลีเด้ บ่ได้ขี้ตั๋วเด้ บ่ไปพร้อมซะแล้ว โอเคพี่น้อง กินข้าวกับยายแซ่บๆ ครับผม